깜놀이 5살. 엄마 이거 저 사줘. 중학생. 선생님 이거 뭐예요? 중학생. 야 그거 아니잖아. 고등학생. 내일이 수능이라 좀 어려울 것 같. 어른 안녕하세요. 이번에 면접을 보게 된 땡땡입니다. 엄마 뭐야? 빨리 안 일어나? 학교 갈 시간이잖아. 아침밥 안 해준다? 아줌마 왜 이런 걸 다 그러셨대? 어머 저 아줌마 뭐야? 그리고 할머니가 옛날 옛적을 들려주면 그런 이야기가 끝.